សូមស្វាគមន៍លោកនាងមកកាន់កម្មវិធីសិក្សាតាមប្រព័ន្ធព្រះគម្ពីរដែលសហការជាមួយ True Bible Network ចាក់ផ្សាយតាមវិទ្យុគ្រូសាយ FM 99.5 កម្មវិធីនេះនឹងជួយឲ្យប្រិមិត្តរឹងមាំនៅក្នុងសេចក្តីជំនឿលើព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទព្រមទាំងយកសេចក្តីជំនឿទៅអនុវត្តនៅក្នុងជីវិតរស់នៅប្រចាំថ្ងៃក៏ដូចជាបង្រៀនអ្នកដទៃឲ្យបានចម្រើនឡើងជាគ្រីស្ទបរិសុទ្ធផងដែរដូច្នេះសូមគ្រប់អញ្ជើញលោកនាងតាមដានស្ដាប់នឹងសិក្សាដោយយកចិត្តទុកដាក់ពីកម្មវិធីសិក្សាតាមប្រព័ន្ធព្រះគម្ពីរដូចតទៅព្រះគម្ពីររបាខ្សាច់ខ្សែទី2ជំពូក33ខ1ដល់ជំពូក34ខ21ជំពូក33បាវចនាមានចំណងជើងថារាជអបឡៈរបស់ស្ដេចម៉ានាសេយើងបានឃើញរួចមកហើយថាព្រះបាទហេសេគៀបានធ្លាក់ខ្លួនប្រឈួនយ៉ាងខ្លាំងក៏ប៉ុន្តែក្សត្រអង្គនេះបានអធិស្ឋានសូមឲ្យព្រះជាម្ចាស់ព្យាបាលព្រះរោគរបស់ទ្រង់ព្រះជាម្ចាស់ប្រោសឲ្យស្ដេចអង្គនេះមានព្រះជន្ម15ឆ្នាំបន្ថែមទៀតក្នុងការរស់នៅបន្ថែម15ឆ្នាំទៀតនេះគឺព្រះបាទហេសេគៀបានប្រព្រឹត្តនូវការ២យ៉ាងដែលធ្វើឲ្យនគររបស់ទ្រង់ជួបនឹងការលំបាកច្រើនការទី1នោះគឺស្ដេចអង្គនេះបានបង្ហាញឃ្លាំងព្រះរាជទ្រព្យទាំងអម្បាលម៉ានដល់ពួកទូតដែលគេបញ្ជូនមកពីទីក្រុងបាប៊ីឡូនពួកទូតទាំងអស់នោះបានកត់ត្រាគូសផែនទីទុករួចហើយក៏បញ្ជូនកងទ័ពមកប្លន់យកមាសហើយនិងព្រះរាជទ្រព្យទាំងអស់ទៅការទី2គឺព្រះបាទហេសេគៀបានមានបុត្រាមួយរូបទៀតដែលសោយរាជយ៉ាងខូចអាក្រក់ព្រះបាទម៉ានាសេគឺជាព្រះរាជបុត្រារបស់ស្ដេចហេសេគៀដោយចាប់ដើមសោយរាជនៅពេលដែលទ្រង់មានព្រះជន្ម12ព្រះវស្សាដូច្នេះហើយម៉ានាសេគឺជាបុត្រដែលកើតក្នុងរយៈពេលដែលព្រះជាម្ចាស់ទុកឲ្យស្ដេចហេសេគៀបានរស់បានចំនួន15ឆ្នាំថែមទៀតស្ដេចម៉ានាសេគឺជាស្ដេចដែលប្រព្រឹត្តនៅអំពើលាមកអាក្រក់ជាទីបំផុតនៅក្នុងរាជរបស់ស្ដេចអង្គនេះបើសិនណាជាព្រះជាម្ចាស់មិនបានចោះមកធ្វើអន្តរាគមន៍ទេនោះនគរយូដាទាំងមូលពិតជាវិនាសបាត់ទៅហើយព្រះគម្ពីររបាខ្សាច់ខ្សែទី2ជំពូក33ខ1ដល់ខ2លូកាម៉ានាសេចាប់តាំងសោយរាជឡើងនោះទ្រង់មានព្រះជន្ម12ឆ្នាំហើយក៏សោយរាជនៅក្រុងយេរូសាឡឹមបាន55ឆ្នាំទ្រង់ប្រព្រឹត្តអំពើដ៏លាមកអាក្រក់នៅព្រះនេត្រព្រះយេហូវ៉ាតាមអស់ទាំងការគួរស្អប់ខ្ពើមរបស់សាសដតីទាំងប៉ុន្មានតែព្រះយេហូវ៉ាបានបណ្ដេញចេញពីមុខពួកកូនចៅអ៊ីស្រាអែលហេតុការដែលកើតឡើងនៅក្នុងរាជរបស់ព្រះបាទម៉ានាសេគឺជាហេតុការដែលយើងមិនអាចនឹងពន្យល់បានព្រះបាទហេសេគៀគឺជាស្ដេចដ៏ល្អបំផុតព្រមទាំងជាស្ដេចដែលនាំឲ្យនគរយូដាទាំងមូលមានការភ្ញាក់រលឹកខាងព្រលឹងវិញ្ញាណស្ដេចអង្គនេះគឺជាស្ដេចដែលស្រឡាញ់ដល់ព្រះជាម្ចាស់ខ្លាំងទុយទៅវិញបុត្រារបស់ទ្រង់នាមម៉ានាសេជាស្ដេចដែលគ្រងរាជដោយប្រព្រឹត្តអំពើលាមកអាក្រក់ជាទីបំផុតតើយើងអាចនឹងយល់រឿងនេះដែរឬទេតើហេតុអីបានជាឪពុកតែស្រឡាញ់ដល់ព្រះជាម្ចាស់បែរជាមានកូនដែលមិនស្រឡាញ់ដល់ព្រះជាម្ចាស់ទៅវិញខ្ញុំមានអាចកំបាំងមួយចង់ជម្រាបអស់លោកអ្នកបងប្អូនរឿងនេះគឺកំឲ្យនរណាដឹងឲ្យសោះខ្ញុំអត់មានចម្លើយសម្រាប់សំណួរនេះទេប៉ុន្តែទោះជាយ៉ាងណាក៏ដោយខ្ញុំមានមូលហេតុ២យ៉ាងសម្រាប់សំណួរខាងមូលហេតុទាំង២យ៉ាងនេះក៏មិនល្អគ្រប់គ្រាន់សម្រាប់សំណួរនោះដែរទី1នឹងគឺយុវជនសប្តាហ៍ថ្ងៃទទួលឥទ្ធិពលពីយុវជនដទៃទៀតដែលមានអាយុស្របាលយុវជនគ្រប់រូបតែងតែឆ្លងកាត់នៅគ្រាមួយដែលយល់ថាឪពុកម្ដាយរបស់ខ្លួននឹងគឺជាមនុស្សដែលល្ងង់ណាស់និយាយពីបុរសម្នាក់ដែលរៀននៅមហាវិទ្យាល័យគឺគាត់មិនចង់ត្រឡប់មកផ្ទះវិញទេពីព្រោះគាត់ខ្មាស់គេដោយគាត់យល់ថាឪពុកម្ដាយរបស់គាត់គឺជាមនុស្សល្ងង់លុះដែលគាត់រៀនចប់ហើយគាត់នៅរស់ធ្វើការងារជាធម្មតានៅពេលមួយដែលមានបុត្រនោះគាត់ក៏ត្រឡប់មកលេងផ្ទះឪពុករបស់គាត់គាត់សង្កេតឃើញឪពុករបស់គាត់មានផ្ទះសម្បែងយ៉ាងល្អមានប្រពន្ធដែលត្រូវជាម្ដាយរបស់គ្រូនោះរស់នៅដែលសុខសាន្តចំណែកឯបុរសនោះវិញគាត់រស់មានភាពតានតឹងនៅក្នុងការចិញ្ចឹមគ្រួសារធ្វើឲ្យជីវិតរបស់គាត់រស់នៅពិបាកជាងឪពុកបន្ទាប់ពីពេលនោះមកគាត់ក៏យល់ថាឪពុកគាត់មិនមែនជាអ្នកដែលល្ងង់ដូចដែលគាត់ធ្លាប់គិតនោះទេទី2នោះគឺយុវជនដែលបះបោរទាស់នឹងឪពុកម្ដាយដែលជាគ្រីស្ទបរិសុទ្ធបើសិនណាជាយុវជននោះជាគ្រីស្ទបរិស័ទតែនោះគេនឹងត្រឡប់មករកព្រះជាម្ចាស់វិញនៅពេលដែលគេអស់ខ្យល់
กรณีดูจีประบาดมานาเซได้ยังกำปองแต่สักตาในทั้งไงนี้คือจีกัดสันสะใสสระนึกนองรีจะว่าประบาดมานาเซแต่องนิบานปรบเพื่อนในแก่อักเราะจีจราอันอักแก่นนี้เนปรายประกุมปีคลาสันในทางทาสิไรหล่อระบบประจิมจ้าบานจะเจ้าโนโกอิสราเอลนองฟิลได้สักมานาเซกรงรีนิแต่มาดองประบาดมานาเซตัวใบปรบเพื่อนอำเภออักเราะอย่างนาเกาะดาวก็ตรงบ้านซาวรีจำนวน55ชั้นน้ำในขนงตีกรองเยรูซาเล็มในขนงจำนำสไตกรองรีจังอ่อเมียนแต่สไตมานาเซปนอได้ซาวรีบ้านยูจิงกีให้ได้ปีปรุประเจมจ่าเมียนประตีอัดพระองค์มันจังเอาโกนรบพระองค์นามวยตะวิเนียนุติพระองค์เมียนไปเวลีกรุบกร้อนในขนงแปรห้อรบตรงพระองค์มันได้เพื่อเอาไว้ดอยดังปลดทับจับปลดพินุติตรงประตีนเอากะดอลประบาดมานาเซยางคมตุลีตามใบอัสดัดอังนี้เงี้ยบ่ายมกโรประอังนึกน้องกุมปีรบากสัตยังเคยอ่ำปีประติการในเนี้ยแต่การล้างปีประเนตรบประจิมจัดโดยชนะให้ในจมพัวประเนตรบประจิมจัดตรงโตเคยอัสดัดมานาเซตรงประพฤติอ่ำเพื่อดอลเลมุอักระเนื้อประเนตรประเยโฮวาตามออกแต่งกาคูสอับเพิ่มรบบสะดอตีแตงปนหมานได้ประเยโฮวาบานบ่อนดังจังปีมกปุกโกนชาวอิสราเอลพระคุมปีรบากสักสายตีปีจมพุกสามสับใบขอไปบัดตรงบานเพื่อออกแต่งตีคู่ล้างวิ่งได้เฮสิกีจีบประบิดาตรงบานรุมลุมเตินุหายกอสอ้างอัสนาทไฟประบาลพร้อมแต่งเพื่อรูปเปรียหายไฟบังคุมกุรุปดอลออกแต่งปุกโกลบริวาในเลเมย์ทองนาทีนี้บังฮันทัสดักมานาเซบันลุคลุนลุนโกรบัตรงเอาไอเตอร์นักกล่าวอำนาจในการไฟบังคุมรูปเปรียประคุมปีรบากตักสายตีปีจมพุกสามสับใบขอบุญดอกขอบรำตรงก็สร้างอาสนะในน้องประวิทย์ในประเยโฮวาได้ประเยโฮวาบานเมียนบรรทูลปีตีนุตาชมูอันในกรุงเยรูซาเล็มเจดรับต่อเติมตรงฝึกอาสนะสำหรับรูปดอลออกแต่งปุโปลบริวารในเลเมกตรังตีเลียนแต่งปีในประวิทย์ประเยโฮวาส้มอายังเมื่ออัมปีสักการมาพิพิสตาร์บัสตัดอังนี้นองกาเลือกดำกลางดอลกาทไฟบังคุมรูปเปรียในขนองประวิทย์ที่กรุงเยรูซาเล็มแต่เตยเจียกันไลน์ไฟบังคุมดอกประจิมจ่าก่อปนตายตัดมานาเซบานอนุญาตเอาผู้เฮาระผู้ตัวตีผู้เมื่อโจกจตาเรียไซปราประตีนุอย่างบางจมหอสัตว์ไงนี่ก็มีนปุ่นเนี่ยชื่อดาวพระองค์มาจากยิสุคละบานชื่อดาวประจิมจากพ้องหายก็ชื่อดาวเนี่ยมือจุกจตาเรศัยพ้องได้บาสนาจิกริบอริสับอนุวัตแบบนี้นุกริบอริสับรูปนุตกจัดเลือฮาวราซะเชียงตกจัดเลือประจิมจากเฮยยมก็ลืออัมพีกัยสัมพีระบาสตรัยมันเนี่ยแต่เตยจิตดาราพิบยนต์ในตามสถานีตุรตัวมวยสตรัยได้จิตดาราพิบยนต์นุกัดชื่อเลือฮาวราซะนะกิตีธาต่อเติมมกกว่านังคลายเตยเจียมหาสัตรัยมือบากว่าเรียบกาจีมวยนังบัวร้อแต่เมียนจกจตาเรศัยกู้ดุจมกตูนังเปลกิตเปอบัดสัมเพียนี้กวาดบานเรียบกาเป็นฉบับจีมวยนังเพราะจำนวนประมวยดองรุ่ยมกไทยต้นเติมนังเมียนใดตีประมวยสัตรัยรูปนี้ก่อเมียนสหายจิจารันรูปเรียงรอไปแต่เนียงเคยเมียนเต็มยอดจอกหมอกหรือมวยก็เคยเมียนกายนาแต่เมื่อเตอร์หักโดยจิบลายปีกีเนียงตายแต่โรคครูตีลูกแต่ครูตีบานลื้อหายตีฐานเนียงเลงประได้มวยเทียนเตอร์เรียบกาจิมวยนักบวชมาแน่คำปงแต่เนียงเรียบกาหน่าหลายก็แต่โรคครูตีมวยเทียนหายครูตีนักบานในเยธาโอเนียงคำปงแต่รู้นึกจิมวยนักบวชได้เหมือนเมียนจกจิตตาเรศัยโดยจิเนียงตีจังดาราพิบยนรุกนก็แต่โรคสหายมวยบันแทนมกดาลปีนี้คือกอดเหมือนตอนบานล้างแต่เกี่ยมหาสตรีนั่นแหละจำนวนแต่ขยมจังจุ่มรีบออกลุกเนี่ยเอากอดสัมปวนในขนมปีนี้คือเมียนเหมือนนุ่งแต่พร้อมลุกลุ้นจือตามฮาวราซะรู้ในโดจีฮาวราซะตีตุกสำหรับลุกสตัดมานาเซจือหรือฮาวราซะนะโดยฉันให้บานจีประกุมปีสัมได้ท่าตรงเพื่ออัสนาสำหรับกูรุปดอลออกแต่งผู้ปูบริวารในเลเมงตรังตีเลียนแต่งปีในประวิทย์ประเยโฮวาสัตย์อังนี้คือมันพร้อมบรรชุบตรำนังประคุมปีรบากสักสายตีปีจมปุกสามสับใบคอประมกอดเพื่ออ้อยบดตรงลองกัดเลืองในน้องเจาะนมโรบกโกนหินนำก็ปรบปรึกเนี่ยอัตรึกอังกุยถั่วอาบหมุบหายโรคครูขาบนังครูเกียร์หา
ตรงปรบประอำเภอดออากรจิจรานในประเนตรพระเยโฮวาที่แห่งได้บรรดาลเอาพระเมียนศักดิ์กล่าวตั้งอันนี้มันเลือกดำกลางการไฟบังคุมรูปพระเอาการแต่เมียนปรจีประยพิบจิตติบัมพอดนึกน้องนกโรบตรุตรงบานยกบทรบตรุงเอาวีชลองกัดเลื้งนึกน้องจรอบนุ่มรบกโกนหินน้ำการยกโกนตัดไฟดาวรูปพระเอาวีกัดเลื้งคือจิกาดดเลื้งเอาคลังรูดให้เอาโกนวีกัดเลื้งดาวเมียนเนี่ยจมเรียงเชียงจวนอาเรียหรือก็ยกโกนง่ายรบตรุงตัดดั่งในเลรูปพระได้กิดดดเลื้งเอาใจตุบใบชีวิตที่แดดดดโกนเติร์ดเฟอร์ดาวประกาศนักติก็สตัดมานาเซฮินเฟอร์อักระในจมพูประเนตรว่าประชิมจ้าโรคเอาไว้มาปริบตึมบุบานประบาดมานาเซบานฟื้นในกิจการอักระจิจราติโดยชีปรบประเนคัตเตอร์องคุยถั่วปราอัมเปอร์อัมปอนอาบมุบโรครูคาปรุลังครูกีดหาจิตามมันตายปนนอประบาดมานาเซปิบาหนึ่งโยงสายจงเกย์รบตรงแทนจิตองประคุมปีรบากสักสายตีปีจมพุกสามสบายคอประปีดอกคอตรงยกรูปฉลาดจีรูปแปรแต่ตรงบานฟื้นเติมดำกอลน้องแปรวิเอียในแปรจีตีแต่แปรบานเมียนบรรทุนนังดาวิดให้นังซาลโมนจีแปรริจปตราตรงหาอันนังตังชูอันในน้องแปรวิเอียนี้ในกรงเยรูซาเล็มจีตีแต่อันบานเรื่องน้องกรุปแต่งปุยอัมโบซาอิสราเอลให้ในจีดอราบต่อเติมให้อันก็มันแต่ดอกจึงในปุอิสราเอลจังปีสก๊อตแต่อันบานอ้อยดอลผู้อายุเก่าอายรอดนิติไหลเอาแต่เกเรตาให้ฟื้นตามรูปเตียงสิกไตแต่อันบานบังควบดอกคือจิกระบินในเตียงนั่งปัญญัติให้จับเตียงผลมันแต่อันบานอ้อยดอยซาโมเซปนนอจประจิมจัสสัญญาท่าบาริอิสราเอลตัดตามประบันตูรบตรุนุประอังนั่งประเทียนโปดอลกิก็ปนใต้ยังเคยทัศน์ตัดมานาเซบานปรบตัวอัมพีประบรรทุรบประจิมจะหายนึกน้องประกุมปีรบากสักสายตีปีจมปุกสามสบายพอประปุ้นดอกหอดับแต่มานาเซตรงโปรล่วงปุ่ยอยู่หนาหนึ่งปุ่ยเนี่ยกรงเยรูซาเล็มเอาบ้านเพื่อการอักระเลือกยิงซะดอกตีเตียงประมาณตัวที่ซะแต่ประเยโฮวาบ้านปมพลานปีมกปุ่ยคนชาวอิสราเอลประเยโฮวาตรงกับเมียนบรรทุนังมานาเซให้หนึ่งเรียตรงไหนแต่กี้มันพร้อมตัวตัวสตาร์ตามเลยยังพิจารณาอัมพีสตัดมานาเซคลายตรอลับเตจิชลิสักรูดให้เวิลหมกรกประจิมจ่าวิ่งอัมเปอร์อักระรบจิตสานิมุยนิมุยปจิชินดาวเปลแต่ตรึตุมจูในไงนามุยเจจิมันแทนประจิมจ่าตรงมีนประดมเรย์อย่างคลังดำไปไอ้ดังหาอัมเปอร์อักระหนุ่มจำไปตรึแต่ตุมจูรอโฮต่อจุดจันปิดดามรือกออย่างนั้นกรณีสายุดาและล้วนแต่จะเลยสักคือจะพอต่างสักประคุมปีรบากสักสายตีปีจมพุกสามสบายพอดำแฮตนุบานจีประเยโฮวาตรงบรรดาลอ้อยผู้เมตตอบรบสตัดอาศือเลือกเนี่ยหมกบางหนังกีผู้นุจับมานาเซดักนอกดักจรวะนวมเตอไอกรงบาบิโลนสตัดบาบิโลนบานโจลวีตีกรงเยรูซาเล็มรุ่ยให้จับสตัดมานาเซนังปุรอดยกแต่ทวีจีเลยประคุมปีรบากสักสายตีปีจมพุกสามสบายข้อดับปีดอกข้อดับใบแต่การตรุงมีนสกดายเวทนินุกกตูลองวอดอลประเยโฮวาจิประในตรุงพร้อมเตียงบันทิประตีจอดจิกคลังในจมพุกประในปุอายุกาวตรุงวิ่งก่ออธิษฐานให้ประกตุนประหารตีสตับตามสกดายแต่ตรุงตูลองวอเพราะนอมตรุงมอกไอเรียนองกรงเยรูซาเล็มวิ่งโดยชนะเติบมานาเซปานชริบหาประเยโฮวาตรงจิประปิดประบาดมานาเซบานประปิดในกาอักระจิจราปัสนาจิกยมคลุนไอจิประจิมจัชยมนั่งมันรัสตัดอังนี้โยกหมกเพื่อไอติดก็ปนตายประจิมจัมันแมนมีนประตีดูจัดบอกยมตีประอังมันบอกบองจาวมานาเซได้จินเนชื่อดาวประอังประอังบรรจุนสตัดมานาเซเอาสตัดโนโกบาบิโลนจับโยกเติร์ดเพื่อจิตเลยสังเกตสักใดปัจจุบันคือจะไม่เรียนสำหรับนกโคครุจิตซะหากบ้านเนี่ยดักนอมนังปูรอดมันชุบประพฤติอำเภอแบบนี้นุ่นกโครบอกล้วนนังเตยคลายตลอดลับเตยจิตเลยส่องเกลี้ยงรบบอกนกโคนามุยจะจีมันแทนเนปีได้ประบาดมานาเซดังคล้วนถัดรุ่งและตึกนองอำเภอแบบเฮยนุสตัดอังนี้มีนประตีสไฟโรคประจิมจ่าเป็นให้ประจิมจ่าอัดตัวดอกรุ่งรุ่ยเฮยสตาตรุงลางเป็นแต่
นื้อเปย์ได้สตัดมานาเซตรลับบังดาตีกรงเยรูซาเล็มเป็นสตัดอังนี้บานบังควบเอาเกเรือรูปเรียพร้อมแต่งตีอัสนาไฟบังคุมซาตังจังปีดำหนักในประเยโฮวามันตายปนนอสตัดอังนี้บานบังควบเอาเกจูจูลแปรวิธีประเยโฮวาตามใบไฟยันบูจีดอลปรินีมรบประเทศมิจฉาไปประคุมปีรบากตักสายตีปีจมปุกสามสับใบข้อดับประมีคนตายผู้มันตายจนในแต่ไฟยังโบเชียนในเลือออกอย่างที่ผู้นั่นเลยตายกิดไฟดอลพระเยโฮวาจีเปรในเกวินตัดมานาเซบันไปตลอดรอบหมกไฟบังคุ้มดอลพระเจ้ามิจฉาวิญก็คนตายปลรอดมันบ้านไปหมกไฟบังคุ้มพระเจ้ามิจฉาออกปีจัดบอกลุนเกติเปคลากิดไฟบังคุ้มพระเจ้ามิจฉาเปคลากิลางตะตีผู้ดำไปดอดบังไว้ไฟบังคุ้มรูปพระนั่นเลยตัดมานาเซในกรุบกรงสกุลดานนั่นเลยหมกดอลปิลเนื้อเป็ดได้ตรงคล้ายจิตเลยสักระบบนโกบาบิโลนสตัดอังนี้บานอธิษฐานตูลส้มดอกประจิมจ่าให้ประจิมจ่าสับตามสิกได้อธิษฐานระบบประบาดมานาเซประจิมจ่ามีนประตีสับบรอกคลังนะอ๋อตัดมานาเซจีบทราระบบสตัดเฮสิกีได้เจียมหักสัตว์เก่าคล้ายดอกประจิมจ่าเนื้อเป็ดกำนัดสตัดอังนี้บานตรอลบมักไฟบังคุ้มดอกประจิมจ่าไปหากการขังเลือกคือจิการได้เลือกตึกจัดดอลเอปุ่มมาได้เนี่ยแต่มีนก้นจิกริบริษัทเฮกิดาวประจักษ์ปีเพลย์ระบบเด็กจิมลูกเนี่ยจิเอปุ่มมาได้จำปัจเจอธิษฐานสำหรับก้นได้ปรบปรึกอำเภออักระส้มกับบังจาวก้นนุ่งลายดอลเปลือกกับหนอนนุ่งเด็กจิมจ้าหนึ่งน้อมก้นนุ่งตลอดหมอกเป็นแจจิมจ้ายังบรรทออิจารณาอำเภอริระบบสตัดอัมมอนព្រះគម្ពីររបាក់សាក់សាយទី2ចំពុក33ខ20កាលអាម៉ូនចាប់តាំងសោយរាជឡើងនោះទ្រង់មានព្រះជន្ម22ឆ្នាំហើយទ្រង់សោយរាជនៅក្រុងយេរូសាឡិមបាន2ឆ្នាំអំពើអាក្រក់ទាំងអំបាលម៉ានដែលព្រះបាទម៉ានាសេបានប្រព្រឹត្តក៏ជាឥទ្ធិពលមកលើព្រះបុត្ររបស់ទ្រង់ដែរស្ដេចអាម៉ូនជាបុត្រារបស់ស្ដេចម៉ានាសេដែលបានប្រព្រឹត្តអំពើអាក្រក់ដូចជាព្រះបិតាដែរព្រះគម្ពីររបាក់សាក់សាយ33ខ22ដល់ខ23ទ្រង់ប្រព្រឹត្តអំពើដល់លាមកអាក្រក់នៅព្រះនេត្រព្រះយេហូវ៉ាដូចជាម៉ានាសេជាព្រះបិតាបានប្រព្រឹត្តដែរអាម៉ូនទ្រង់ក៏ថ្វាយយ៉ាញ់បូជាហើយគោរពដល់អស់ទាំងរូបឆ្លាក់ដែលម៉ានាសេជាព្រះបិតាបានធ្វើឥតបន្ទាបប្រតិចោះនៅចំពោះព្រះយេហូវ៉ាដូចជាម៉ានាសេជាព្រះបិតាទ្រង់បានបន្ទាបនោះឡើយគឺអាម៉ូននេះទ្រង់បានប្រព្រឹត្តរំលងកាន់តែច្រើនឡើងនៅក្នុងខនេះបានបញ្ជាក់ប្រាប់ថាព្រះបាទអាម៉ូនបានប្រព្រឹត្តអំពើអាក្រក់ដូចជាព្រះបាទម៉ានាសេដែលទើបនឹងឡើងសោយរាជ្យដែរឥឡូវនេះយើងឈានចូលដល់ជំពូកទី34នៃព្រះគម្ពីររបាក់សាក់ខ្សែទី2ដែលបើវចនាមានចំណងជើងថាការភ្ញាក់រលឹកក្នុងរាជរបស់ស្ដេចយូសៀសនៅក្រោមរាជរបស់ព្រះបាទយូសៀសព្រះជាម្ចាស់បានធ្វើឲ្យមានការភ្ញាក់រលឹកនៅក្នុងចំណោមពលរដ្ឋសាសយូដាការភ្ញាក់រលឹកនោះបានកើតឡើងហៀបនឹងពេលវេលាដែលព្រះជាម្ចាស់បញ្ជូនឲ្យស្រុកយូដាទៅជាឆ្លើយនៃនគរដតីទៀតការភ្ញាក់រលឹកលើកនេះជាការភ្ញាក់រលឹកលើកទី5និងជាការភ្ញាក់រលឹកចុងក្រោយបង្អស់មុននឹងនគរយូដាត្រូវធ្លាក់ចូលទៅក្នុងកណ្ដាប់ដៃរបស់សត្រូវគឺសាសបាប៊ីឡូនការភ្ញាក់រលឹកលើកទី4កើតឡើងនៅក្រោមរាជរបស់ព្រះបាទហេសេគៀក្រោយពីព្រះបាទហេសេគៀមានស្ដេច2អង្គទៀតដែលសោយរាជគឺស្ដេចម៉ានាសេនិងស្ដេចអាម៉ូនស្ដេចទាំងពីរអង្គនេះធ្វើឲ្យនគរលង់ទៅក្នុងអំពើបាបហើយនឹងការថ្វាយបង្គំរូបព្រះក៏ប៉ុន្តែទោះជាយ៉ាងណាក៏ដោយដរាបណាមានព្រះជាម្ចាស់សន្ធិដ្ឋនៅជាមួយនឹងពលរដ្ឋខ្លះៗនៅក្នុងនគរយើងតែងតែមានសេចក្តីសង្ឃឹមជានិច្ចព្រះវិញ្ញាណបរិសុទ្ធនៅតែមានឧត្តមភាពជានិច្ចលើស្ថានភាពដែលកំពុងតែកើតឡើងនៅក្នុងនគរដែលពោពេញទៅដោយអំពើបាបព្រះជាម្ចាស់បានបញ្ជូនព្រះវិញ្ញាណបរិសុទ្ធរបស់ព្រះអង្គដើម្បីធ្វើឲ្យមានការភ្ញាក់រលឹកខាងព្រលឹងវិញ្ញាណឡើងវិញដូចដែលសប្តាហ៍ថ្ងៃនេះទោះបីជាស្ថានភាពកើតឡើងអាក្រក់យ៉ាងណាក៏ដោយការភ្ញាក់រលឹកខាងព្រលឹងវិញ្ញាណអាចនឹងកើតមានឡើងបានដែរសូមមើលឧទាហរណ៍ពីនគរយូដាព្រះវិញ្ញាណបរិសុទ្ធរបស់ព្រះបានធ្វើការនៅក្នុងចិត្តរបស់មនុស្សដើម្បីឲ្យមនុស្សអាចជួបនឹងការភ្ញាក់រលឹកឡើងវិញទោះបីជានគរធ្លាក់ខ្លួនក្រតោកយ៉ាកក្រោមកម្រិតសូន្យក៏ដោយក៏ព្រះជាម្ចាស់ជាអ្នកសម្រេចឲ្យមានការភ្ញាក់រលឹកខាងព្រលឹងវិញ្ញាណដល់នគរនីមួយៗដែរឯមូលហេតុដែលព្រះជាម្ចាស់ប្រើសម្រាប់ធ្វើឲ្យមានការភ្ញាក់រលឹកគឺទី1ព្រះវិញ្ញាណបរិសុទ្ធរបស់ព្រះអង្គបានធ្វើការនៅក្នុងចិត្តរបស់មនុស្សទី2គឺមនុស្សស្ដាប់តាមព្រះបន្ទូលរបស់ព្រះជាម្ចាស់
បន្ទាប់ពីព្រះវិញ្ញាណបរិសុទ្ធបានដាស់តឿនដល់គេរួចហើយនៅពេលនេះសូមយើងពិចារណាមើលអំពីហេតុការណ៍នៃការភ្ញាក់រលឹកខាងព្រលឹងវិញ្ញាណនៅក្រោមរាជរបស់ព្រះបាទយូសៀសព្រះជាម្ចាស់បានប្រើស្ដេចអង្គនេះដើម្បីនាំមកនៅការភ្ញាក់រលឹកនៅក្នុងនគរទាំងមូលយើងពិចារណាអំពីចលនាបដិវត្តសាសនាក្រោមរាជរបស់ស្ដេចយូសៀសព្រះគម្ពីររបាខ្សាខ្សែទី2ជំពូក34ខ1ដល់ខ2ឯយូសៀសកាលចាប់តាំងសោយរាជឡើងនោះទ្រង់មានព្រះជន្ម8ឆ្នាំហើយក៏សោយរាជនៅក្រុងយេរូសាឡឹមបាន31ឆ្នាំទ្រង់ប្រព្រឹត្តសេចក្តីដែលត្រឹមត្រូវនៅព្រះនេត្រព្រះយេហូវ៉ាព្រមទាំងដើរតាមអស់ទាំងផ្លូវរបស់ដាវីតជាអាយកោទ្រង់ផងឥតងាកបែរទៅខាងស្ដាំឬខាងឆ្វេងឡើយតាក់ទងជាមួយនឹងសេចក្តីពិតខាងលើសប្តាហ៍មនុស្សតែងតែសួរថាតើអ្វីដែលហៅថាត្រូវនិងអ្វីដែលហៅថាខុសខគម្ពីរខាងលើឆ្លើយនឹងសំណួរនេះស្ដេចយូសៀសបានប្រព្រឹត្តសេចក្តីដែលត្រឹមត្រូវនៅព្រះនេត្រព្រះយេហូវ៉ាឥតងាកបែរទៅខាងស្ដាំឬខាងឆ្វេងឡើយហេតុការដែលត្រូវគឺជាហេតុការដែលព្រះជាម្ចាស់សម្រេចថាត្រឹមត្រូវហេតុការដែលខុសគឺអស់ទាំងហេតុការដែលមិនត្រឹមត្រូវនៅចំពោះព្រះនេត្ររបស់ព្រះជាម្ចាស់ព្រះជាម្ចាស់ជាអ្នកសម្រេចថាត្រឹមត្រូវឬមិនត្រឹមត្រូវមនុស្សលោកចាំបាច់ត្រូវតែឲ្យអត្តន័យពាក្យត្រូវហើយនឹងពាក្យខុសតាមខ្នាតមាត្រដ្ឋានរបស់ព្រះជាម្ចាស់ខ្ញុំហ៊ានធ្វើការសន្និដ្ឋានបែបនេះពីព្រោះព្រះគម្ពីរបានចែងមកយ៉ាងដូច្នោះព្រះគម្ពីររបាខ្សែទី2ជំពូក34ខ3ត្បិតនៅឆ្នាំទី8ក្នុងរាជទ្រង់កាលទ្រង់នៅក្មេងនៅឡើយនោះទ្រង់ក៏ចាប់តាំងស្វែងរកតាមព្រះនៃដាវីតជាអាយកោទ្រង់លុះដល់ឆ្នាំទី12នោះទ្រង់ផ្ដើមជំរះសម្អាតស្រុកយូដានិងក្រុងយេរូសាឡឹមឲ្យរួចពីអស់ទាំងទីខ្ពស់រូបព្រះរូបឆ្លាក់និងរូបសត្វទាំងប៉ុន្មានចេញនៅក្នុងឆ្នាំទី8ក្នុងរាជរបស់ស្ដេចយូសៀសមានន័យថាជាខួបឆ្នាំទី16នៃជន្មាយុរបស់ស្ដេចអង្គនេះព្រះបាទយូសៀសចាប់តាំងស្វែងរកព្រះភ័ក្ររបស់ព្រះជាម្ចាស់នៅពេលដែលទ្រង់មានព្រះជន្មាយុ16ព្រះវស្សាពោលគឺពេលដែលទ្រង់នៅជាយុវជននៅឡើយចលនាភ្ញាក់រលឹកខាងព្រលឹងវិញ្ញាណច្រើនចាប់ផ្ដើមពីពួកយុវជននឹងឯងក្រុមយុវជនច្រើនឆាប់ចង់ចេះចង់ដឹងពីព្រះបន្ទូលរបស់ព្រះជាម្ចាស់ស្ដេចយូសៀសមានព្រះជន្មាយុ16ព្រះវស្សានៅពេលដែលស្ដេចអង្គនេះបែរមករកព្រះជាម្ចាស់វិញការបែរមករកព្រះជាម្ចាស់របស់ព្រះបាទយូសៀសនាំឲ្យនគរទាំងមូលមានការភ្ញាក់រលឹកខាងព្រលឹងវិញ្ញាណព្រះគម្ពីររបាខ្សាខ្សែទី2ជំពូក34ខ8លុះដល់ឆ្នាំទី18ក្នុងរាជទ្រង់កាលគេបានជំរះសម្អាតស្រុកនិងព្រះវិហាររួចជាស្រេចហើយនោះទ្រង់ចាត់សាផានជាកូនអូសាលីមអាសេយ៉ាជាចៅហ្វាយទីក្រុងនិងយូអាកូនយូអាហាជាអ្នកតែងពងសាវតាឲ្យទៅជួសជុលព្រះវិហារនៃព្រះយេហូវ៉ាជាព្រះនៃទ្រង់នៅពេលដែលស្ដេចយូសៀសមានព្រះជន្មាយុ26ព្រះវស្សាទ្រង់ចាប់ផ្ដើមឲ្យគេជួសជុលព្រះវិហារព្រះយេហូវ៉ាឡើងវិញព្រះគម្ពីររបាខ្សែទី2ជំពូក34ខ9គេក៏ទៅអាហិលគីយ៉ាជាសម្ដេចសង្ឃប្រគល់ប្រាក់ដែលគេបាននាំយកមកក្នុងព្រះវិហារនៃព្រះជាប្រាក់ដែលពួកលេវីជាអ្នកឆ្មាំទ្វារបានប្រមូលពីពួកម៉ានាសេពួកអេប្រាអឹមនិងសំណល់ពួកអ៊ីស្រាអែលទាំងប៉ុន្មានហើយពីពួកយូដាពួកបេនយ៉ាមីននិងពួកអ្នកនៅក្នុងក្រុងយេរូសាឡឹមផងពួកអំបូរទាំងអម្បាលម៉ានដែលរៀបរាប់នៅក្នុងខខាងលើជាពួកអំបូរដែលសុទ្ធតែរស់នៅក្នុងនគរអ៊ីស្រាអែលភាគខាងជើងមកទល់នឹងពេលនេះនគរអ៊ីស្រាអែលភាគខាងជើងបានធ្លាក់ទៅក្នុងកណ្ដាប់ដៃរបស់សាសអាសឺហើយពួកអំបូរទាំងអស់នោះបាននាំគ្នាមកថ្វាយបង្គំព្រះជាម្ចាស់នៅនគរយូដាដែរនៅពេលដែលស្ដេចបង្គាប់ឲ្យគេជួសជុលព្រះវិហារឡើងវិញនោះគេរកឃើញកំណប់មួយយ៉ាងមានតម្លៃយើងពិចារណាអំពីការដែលគេបានរកឃើញផ្ទាំងក្រឹត្យវិន័យរបស់លោកម៉ូសេព្រះគម្ពីររបាខ្សែទី2ជំពូក34ខ14កាលកំពុងតែយកប្រាក់ដែលគេបានយកមកក្នុងព្រះវិហារនៃព្រះយេហូវ៉ាចេញទៅនោះហ៊ីលគីយ៉ាដ៏ជាសង្ឃលោកប្រទះឃើញគម្ពីរក្រឹត្យវិន័យរបស់ព្រះយេហូវ៉ាដែលបានប្រទានមកដោយសារលោកម៉ូសេសម័យនោះក្រឹត្យវិន័យរបស់លោកម៉ូសេមិនមានច្រើនក្បាលនោះទេព្រះបន្ទូលត្រូវបាត់ពីព្រះវិហារទៅនៅក្នុងព្រះគម្ពីររបាខ្សែទី2ជំពូក34ខ15ដល់ខ16លោកក៏ប្រាប់ដល់ស្មៀនសាផានថាខ្ញុំបានប្រទះឃើញគម្ពីរក្រឹត្យវិន័យនៅក្នុងព្រះវិហារនៃព្រះយេហូវ៉ារួចលោកប្រគល់គម្ពីរនោះទៅសាផានហើយសាផាននាំយកទៅថ្វាយដល់ស្ដេចទូលថា
ไอกาแตงอ้อได้ตรุงบานประกุลดอลปุ่นเนบมราตรุงนุกเกกำปุ้งแต่ทวหายประบาดโยเซยกประตีตกดะจมุยนังประบันตูรบอบประจีมจักคลังนะนึกน้องประกุมปีรบากสักสายตีปีจมปุกสามสับบุญข้อดับรำใบดอกข้อดับรำบุญรุ่ยสมียนสะพานตูเตียถาฮิลกิยาดอจีซังบานประกุลกุมปีนี้หมกตูบังกุ้มหายสะพานก่ออานมือน้องกุมปีนุทไฟสัดการสัดตรงลือเปียรบกระวินในหายนุตรงก่อให้ประปอนาทีนี้ให้ประปอมีในทาตรงมีการหลุมบะจัดอย่างคลังในเปิดสัดโยเซียหรือเปรียบบรรทุรบประจิมจ่าเลือกดำบงตรงโยธาปูรอดหายหนังสัดบานประพฤติประจ่าอัมพีกระวินในรบประจิมจ่าคลังนาตาหายประกอบปีรบักสักสายตีปีจุ่มปุกสามสับบุญคอมาเพย์ดอกคอมาเพย์มุ้ยหายบังกวบดอลฮิลกิยาอฮิกามจีโกนสับพานอับโดนจีโกนมิกายาสมิ้นสับพานนังอสายาจีนเนจุ่มนัดตรงถาโจตือสู้ดอลประเยโฮวาเอายืงนังปุ่นเนได้สารเนื้อทนงปุ่นอิสราเอลหายนังปุ่นยูดาเอายืงบานดังปีดำนาปีในกลุ่มปีได้ประเทศเคยนี่ตบสิกในคราวกราดรบประเยโฮวาได้บานจะหมกเลยยืงรอขณีนุสัมบามนะปีพรุ่งปุ่นอายุเก่ายืงรอขณีมันบานกันตามประบันตุลในประเยโฮวาดำใบนังประพฤติตามกรุปแตงสิกได้ได้กัดตุกนงกลุ่มปีนิตีประบาดโยเซียบังควบเอาเก็บใบหมกสับประบันตูรบบประจิมจาวิงกาใบตรอลับหมกสับตามนังทเวตามประบันตูรบบประคือจิมูละเฮดได้ทเวเอาเมียนกาพเนรลึกทางปรุเรื่องวิญญาณการหลังให้ได้บานจีสับไงยืงเหมือนเมียนกาพเนรลึกทางปรุเรื่องวิญญาณสับพิปรูแต่กรมจุ่มนุ่มรบบประจิมจาวิงมันพร้อมสับนังอนุวัตตามประบันตูรบบประจิมจาวิงนุตีกรมจุ่มนุ่มจีจานปราวิธีเซนเซนได้กิจุลท้าอาจทเวอไอปุ่จุ่มนมฉับลุดหลอกมันกี่มันปรมปราประบันตูรบประจิมจัตติโดยชนะให้บานจีมันมีนกาพเนรลึกทางปรุเรื่องวิญญาณกาดลางกาพเนรลึกทางปรุเรื่องวิญญาณอาจกาดมีนบานในเปลนาได้ประวิญญาณบริสุทธิ์บประอังดาตื่นดาวจัดมนุรุ่ยหายมนุปรมสับตามบังควบทเวตามประบันตูได้คลุนบานหลืองในเปได้ลือประบันตูประบาดโยเซพยยอคลุนคือดัชอังนี้บานเชียบหายท่าประจิมจ้าบ่มร้องนังทเวอย่างน่าดอลรูปอังตรงตัวก็ดูจิตดอลปุรวดนังนกอิสราเอลได้ได้ซาตะกีบานประพฤติประจ่าอัมพีกระวินัยรบประจิมจ้าบาดอหลุกเนี่ยยังสมเสียการศึกษากันประกุมปีรบากสักสายตีปีตรำแต่ปนเนสันตุมร้อมจูบเนียซาจิตทำไมมาดองเตียนสมประจิมจ้าบานประตีนโปดอธรรมดำดอลอหลุกเนี่ยบองโอนกรุบกรุบเนียกรรมธิสักษาตามประปอนแปลกวันปีดาสหการชิมวยทรูเดอะไบเบิลเน็ตเวิร์กจับสายตามระยะวิชุครุสายฟอมการสับประบุนจอยพรัมปีทั้งไงจันดอกทั้งไงซกตามเปี๊ยนังมองดอกดายบัสนชีเปรย์มัดจังบานเมเดียนทั้งไงนี้ជាសំឡេងឬអត្ថបទមេរៀនសូមតាក់ទងមកយើងខ្ញុំតាមលេខ0899955540និង0699995540លោកអ្នកក៏អាចទាញយកតាមគេហទំព័រឬ mobile app familyfm.org សូមអរគុណប្រិយមិត្តដែលបានតាមដានស្ដាប់កម្មវិធីការសិក្សាតាមប្រព័ន្ធព្រះគម្ពីរសង្ឃឹមថាមេរៀននេះបានផ្ដល់នូវចំណេះដឹងក៏ដូចជាលើកទឹកចិត្តដល់ប្រិយមិត្តផងដែរហើយកុំភ្លេចចូលរួមខមមិននៅអ្វីដែលប្រិយមិត្តបានរៀនអំពីមេរៀននេះក៏ដូចជា Share និង Tag ដល់មិត្តភ័ក្ដិរបស់អ្នកដើម្បីឲ្យពួកគាត់បានរៀនបន្តផងដែរហើយជាពិសេសនោះអ្នកខ្ញុំសង្ឃឹមថាប្រិយមិត្តនឹងនៅតែបន្តតាមដានស្ដាប់កម្មវិធីការសិក្សាតាមប្រព័ន្ធព្រះគម្ពីរនៅមេរៀនបន្តបន្តទៀតផងដែរសូមអរគុណសូមព្រះប្រទានពរ